ពាក្យchúa សង់ហើយនឹងទេគឺមាន3ពាក្យណាបាទchúa គឺមាន2បាទឥឡូវយើងមើលchúa ថ្នាក់ពាក្យជានាមមានន័យថារបៀបរៀងគ្នាបាទនឹងយើងស្គាល់ហើយchúa បាទchúa មួយទៀតថ្នាក់ពាក្យជាគុណនាមដែលអាក្រក់ដែលឆ្កងមិនសូវគួរសមបាទអាហ្នឹងក៏គេchúa គេប្រើពាក្យchúa នឹងដែរបាទដល់ពេលសង់ថ្នាក់ពាក្យជានាមមានន័យថាពួកប្រជុំបនវងបាទតាមលទ្ធិពុទ្ធសាសនាសំដៅចំពោះពួកភិក្ខុតាំងពី4អង្គឡើងទៅបាទជំនុំសង្ឃបាទអញ្ចឹងគឺតកតងទៅនឹងយើងចំណាំហៅលោកសង្ឃលោកអីហ្នឹងបាទប្រជុំពួកវងឬក៏ភិក្ខុសង្ឃបាទដល់ពេលសង្ឃនេះមួយទៀតថ្នាក់ពាក្យជាកិរិយាប្រជុំទេពសម្ភារៈធ្វើឲ្យកើតបានជាលំនៅបាទសង់ផ្ទះតោះឥឡូវយើងមើលពាក្យទេថ្នាក់ពាក្យជានិបត្តិស័ព្ទមានន័យថាពាក្យបដិសេធជាទំនាស់ផ្ទុយគ្នានឹងពាក្យបាទអញ្ចឹងគឺពាក្យបានន័យថាយើងធ្លាប់និយាយពាក្យថាទេបានន័យថាពាក្យបដិសេធនឹងនរណាម្នាក់គឺយើងប្រើពាក្យថាទេដល់ពេលទេមួយទៀតថ្នាក់ពាក្យជាគុណនាមមានន័យថាដែលត្រេតបាទជ្រេជ្រាលបាទឥឡូវទាំងអស់គ្នាពួកយើងក៏លេចមកលោកគ្រូមានសំណួរមួយដើម្បីរំលឹកថាពួកយើងចាំបានអត់ថាការពីលើកមុនយើងរៀនដល់មេរៀនអ្វីតោះមើលមានអ្នកណាចាំបានទេបាទអញ្ចឹងការពីលើកមុនគឺយើងរៀនបាទអំណានគឺពិធីបំបួសនាគតោះឥឡូវគ្រូមានសំណួរមួយដើម្បីរំលឹកថាតើពួកយើងចាំនៅក្នុងអំណាននឹងបានប៉ុណ្ណាតោះឥឡូវតើអ្នកបួសត្រូវធ្វើអ្វីខ្លះមុននឹងបួសតើមានអ្នកណាចាំទេថាមុននឹងបួសគេត្រូវធ្វើអ្វីខ្លះបាទឥឡូវយើងមើលចំណងជើងគេនិយាយពីគេបាទពិធីបំបួសនាគអញ្ចឹងយើងដឹងហើយអញ្ចឹងមុននឹងបួសគឺគេត្រូវធ្វើពិធីមួយហៅថាពិធីបំបួសបាទបំបួសនាគបាទអញ្ចឹងឥឡូវគ្រូមានសំណួរមួយទៀតតោះឥឡូវពួកយើងចូលរួមឆ្លើយមួយសំណួររបស់លោកគ្រូទាំងអស់គ្នាតោះអញ្ចឹងតើបងប្អូនទាំងអស់គ្នាធ្លាប់ចូលរួមនៅក្នុងការប្រជុំដែរឬទេបាទអញ្ចឹងនៅក្នុងថ្នាក់បងប្អូនប្រកាសជាមានហើយឬក៏មិនថាតាមថ្នាក់ឬក៏នៅផ្ទះធម្មតាគឺមានការប្រជុំអីបាទអញ្ចឹងប្រកាសជាធ្លាប់បាទអញ្ចឹងការប្រជុំហ្នឹងគឺនៅកន្លែងណាខ្លះអញ្ចឹងបងប្អូនធ្លាប់ប្រជុំនៅកន្លែងណាខ្លះបាទមានអ្នកខ្លះថាអូគ្រូខ្ញុំធ្លាប់ប្រជុំនៅសាលាខ្ញុំធ្លាប់ប្រជុំនៅសាលាអង់គ្លេសខ្ញុំធ្លាប់ប្រជុំនៅណាទៀតបាទអាហ្នឹងទៅតាមគំនិតរបស់បងប្អូនជាក់ស្ដែងគឺបងប្អូនធ្លាប់ប្រជុំនៅណាខ្លះតោះឥឡូវពួកយើងទាំងអស់គ្នាដឹងថាការប្រជុំហ្នឹងគេបែងចែកមិនខ្លះអត់បាទប្រកាសជាដឹងហើយធម្មតាតែយើងធ្លាប់ចូលរួមប្រជុំគឺយើងដឹងថាការប្រជុំរបស់យើងគឺគេបែងចែកយ៉ាងមិនខ្លះហើយតោះឥឡូវភាសាខ្មែររបស់យើងគឺរៀនអំពីតួនាទីនៅក្នុងអង្គប្រជុំផ្លូវការបាទឥឡូវទាំងអស់គ្នាអានចំណងជើងមេរៀនជាមួយលោកគ្រូទាំងអស់គ្នាតោះភាសាខ្មែរទំព័រទី81 page 81បាទមេរៀនទី6 lesson 6យើងរៀនមេរៀនទី6ដែរណាទាំងអស់គ្នាបាទទំនៀមទម្លាប់ប្រពៃណីខ្មែរបាទខ្មែរ custom and tradition បាទការស្ដាប់ listening តួនាទីនៅក្នុងអង្គប្រជុំផ្លូវការបាទ the position of official meeting បាទឥឡូវពួកយើងរៀនអំពីតួនាទីនៅក្នុងអង្គប្រជុំផ្លូវការតោះឥឡូវពួកយើងបើកសភៅលើកសភៅភាសាខ្មែររបស់យើងមកបើកនៅក្នុងទំព័រទីបើកនៅក្នុងទំព័រទី81នេះពួកយើងមើលសភៅភាសាខ្មែររបស់យើងទំព័រទី81តោះឥឡូវបងប្អូនទាំងអស់គ្នាបានឃើញរូបអ្វីខ្លះនៅក្នុងរូបភាពនេះបានឃើញអីខ្លះនៅក្នុងរូបភាពហ្នឹងតោះឥឡូវមាននរណាអាចឆ្លើយប្រាប់គ្រូបានទេបាទអញ្ចឹងនៅក្នុងរូបភាពហ្នឹងបងប្អូនទាំងអស់គ្នាបានឃើញមនុស្សមួយក្រុមកំពុងតែប្រជុំគ្នាបាទមើលទៅគឺមានដើមឈើមានមនុស្សមានអីចឹងគេប្រជុំគ្នាគឺប្រជុំបាទនៅប្រហែលជាអាចនៅក្រោមដើមឈើចឹងទៅតោះណា
bà lấy dương mớ đời xa tay anh ấy cứ chỉ ca sẽ đập tí chết khủ nâng an oi bụi dương ở nia sẽ đập và tái miên sầm nua nợ khổm nó là bây oi bụi dương chlói sầm nua ta lấy chân còn mọi khát bé chẳng cho rúm mơ bị cần lư cho mùi lục khủ tặng ở nia bà chắc tặng ở nia cái lệ mà mơ bị cần lư bỏ lục khủ tặng ở nia bà ta sắc xa bị cần lư bà bị tí mối sạ mà chật thế này bị trên niệm miền này thá nẹ ru nơi nông cừu xà bà dân có lấy sạ mà chất chẳng những ai ưu tiên hồ mùi mớ bà có chia sạ mà chất rồi trùng bà chẳng sạ mà chất nó những ai gì bị ca và chúng có đôi chuyện nông cừu xà đây bị đôi kia đó chẳng những ai hỏi tật bị thả sạ mà chất nó những ai lơ ưu tiên hồ xem bị năng thiết của bà này tập bị tí pí ệ giả bót thế này bị trên niệm cả đá để cho ông cùi bà lấy dương score này area bot bà ưu tiên khó dương trời miền area bot lọ bà chứ dương đằng ấy dương trời miền area bot lọ nó cứ nè area bot tầng ở nè bà cứ là việc thà đã để cho ông cùi nó cứ thử ỏi lọ ỏi mơ tới bị xóm rùng bà chẳng bị tí bấy rồi chùm thế này bị chỉ kệ giá miền này thá phơ ỏi chùm bà dương score lấy bị chùm bị thà phải chúng khía cứ bên đây thay dương thưa ở chung khía và ưu tiên hó ngày ní từ pro chung khía và ở đây dương mới bị tỷ 4 một chọt thế này bị chỉ kệ giá vị xét rồi có còn là niềm bên này thà sát bồi sót pro pay và ưu tiên hó có phơ ca đòi một chọt và ở đây dương score lấy phơ ca đòi một chọt cái phở bị một chọt là ha quạt phơ ca đòi mấy một trận nó mừng mặt phơ ca đòi bà đòi lõ bà trám dục bò nét bị trên niệm miền này thá xịt đây vô khởi và dân thọ miền mật tệ dục bò lấy ấy và còn chỉ thọ ta chắc là lấy những ưu tì hó sẽ ma chất trô ruộng bệnh chân mật tệ dục bò bà chắc sẽ ma chất nắng cứ tệ tòm từ năng sma chọc không on và chôm rồi có sma chọc không crosa cho luôn bệnh chân mặt tệ dụ bò